알아두면 유익한 지식백과. 만성비염. 비루, 재채기, 가려움증, 코막힘 중 한 가지 이상의 증상을 동반하는 빗점막의 염증성 질환. 만성비염. 진료과. 이비인후과. 관련 신체기관. 코. 관련 질병. 급성비염, 급성부비동염, 만성부비동염. 정의. 비염이란 비루, 재채기, 가려움증 및 코막힘 중 한 가지 이상의 증상을 동반하는 빗점막의 염증성 질환을 의미한다. 그러나 진단 시에 비강 내의 염증 반응 자체를 확인하는 것은 현실적으로 어렵기 때문에 통상적으로 가려움증, 재채기, 비루 및 코막힘 등의 증상의 유무에 근거를 두고 진단이 이루어진다. 비염은 여러 가지 원인 및 병태 생리가 복합적으로 작용하여 발생하는 경우가 많다. 비염의 임상적인 양상에 따라 급성 비염, 만성 비염, 위축성 비염으로 크게 나누기도 한다. 급성 비염은 흔히 감기라고 말하는 감염성 비염이며, 만성 비염은 원인에 따라서 감염성과 비감염성으로 크게 나누고 있다. 비감염성 만성 비염의 원인으로는 알레르기 비염, 비강 구조의 해부학적 이상, 자율신경계의 불균형, 호르몬 이상, 약물, 정서, 불안 등이 있다. 원인. 세균에 의해 유발되는 만성 비염은 급성 비염에 대한 치료가 불완전하여 비염이 반복적으로 발생하는 경우에 나타날 수 있다. 부비동염이나 편도 조직의 만성적인 염증으로 인하여 비염이 오랫동안 지속되는 경우, 또는 전신적 영양 상태나 면역 상태가 좋지 않아 비염이 잘 치유되지 않는 경우에도 만성 비염이 나타날 수 있다. 비감염성 만성 비염의 원인으로는 알레르기 비염, 비강 구조의 해부학적 이상, 자율신경계의 불균형, 호르몬 이상, 약물, 정서 불안 등이 있다. 증상. 원인에 관계없이 대부분의 만성 비염 환자들은 증상의 심한 정도의 차이만 있을 뿐 비슷한 임상적 양상을 보인다. 코막힘이 주된 증상으로 보통 좌우가 교대로 막히며 증상의 정도가 다양하다. 심할 때에는 양쪽 코가 모두 막혀 코로 숨을 쉬는 것이 힘들어지므로 환자는 입을 통해 호흡을 하게 된다. 비루 역시 잘 나타나는 증상이며 대개의 경우 수양성 비루이다. 그러나 세균에 감염되었을 때에는 황록색의 화농성 비루로 변하기도 한다. 비강의 분비물이 후비공으로 흘러내리는 경우가 많이 발생하는데 이를 후비루라고 한다. 만성 비염은 염증으로 인해 빗점막의 신경이 노출되면서 발작성 재채기를 일으키기도 하고 후각소실이나 후각감퇴의 원인이 되기도 한다. 진단, 검사. 비염은 빗점막의 염증성 질환을 의미하지만 실제 진단 시에 비강 내의 염증 반응 자체를 확인하는 것은 현실적으로 어렵기 때문에 대개는 가려움증, 재채기, 비루 및 코막힘 등의 증상과 코 진찰 결과를 바탕으로 진단이 이루어진다. 급성 비염은 흔히 감기라고 말하는 감염성 비염이며, 만성 비염은 원인에 따라서 감염성과 비감염성으로 크게 나누고 있다. 만성 비염 환자의 비강을 진찰해보면 빗점막의 종창, 염증이나 종양 등으로 인하여 부어오른 것 증상과 함께 수양성이나 농성 분비물이 관찰되기도 한다. 빗점막의 종창이 오래 지속되면 국소점막 수축제를 사용해도 수축되지 않을 수 있다. 동반 질환 및 아토피 유무를 확인하기 위한 알레르기 반응 검사, 비즙 도말 검사, 균 배양 검사 등을 함께 시행할 수 있다. 치료. 원인에 따라 치료 방법이 다르지만 부비동염, 편도염 등이 있는 경우에는 이들의 치료를 먼저 하기도 한다. 알레르기 비염의 경우에는 원인 항원을 피하는 회피요법과 항히스타민제, 국소스테로이드, 항류코트린제,
항콜린 스프레이 등을 사용하는 약물요법 그리고 면역요법으로 치료를 한다. 만성 비후성 비염의 경우에는 내과적인 치료로 국소 분무형 스테로이드 제제를 사용할 수 있으며 수술적인 치료법으로는 비갑계 성형술이나 비갑계 절제술, 레이저 수술, 고주파를 이용한 수술 등이 있다. 혈관운동성 비염에서는 주로 국소 스테로이드제나 항콜린제 스프레이를 사용하며 약물성 비염은 해당 약물의 사용을 금지하는 것이 치료의 시작이다. 경과 합병증. 원인에 따라 경과가 달라진다. 원인이 확실한 경우에는 이를 치료하면 호전될 수 있지만 그렇지 않은 경우에는 보통 오래 지속된다. 만성 비염 환자에게 적절한 치료를 충분히 시행하지 않으면 만성적으로 염증이 지속되어 비각 내의 점막과 비갑계의 회복이 불가능한 비후가 발생할 수 있다. 때로는 거대한 합의갑계가 관찰되기도 하는데 이러한 상태를 만성 비후성 비염이라고 한다. 만성 비후성 비염은 원인에 상관없이 만성 비염의 염증 상태가 지속적으로 장기간 진행되었을 때 발생할 수 있다. 또한 만성 비염은 눈항염, 결막염, 이관염, 중이염, 인후두염 등의 합병증을 일으킬 수 있다. 예방 방법. 일반적인 예방법으로 손을 깨끗이 씻는 것이 중요하다. 또한 먼지, 급격한 온도 변화, 피로나 스트레스, 담배 연기나 매연 등이 비염 유발 요소를 피하는 것도 예방에 도움이 된다. 식이요법, 생활 가이드. 비염이 있을 때 국소점막 수축제를 장기간 사용하는 것은 피해야 한다. 비염을 예방하는 것은 어려운 편이지만 어느 정도의 예방을 위한 노력이 치료와 함께 반드시 병행되어야 한다. 아침, 저녁으로 식염수를 이용하여 코 세척을 하는 것이 예방에 도움이 될 수 있다. 또한 감기에 걸리지 않도록 외출 후 손을 잘 씻고 급격한 온도 변화에 주의해야 한다. 알레르기 비염의 경우는 원인 항원물질에 노출되지 않도록 주의한다.